픽업트럭에서 서랍 하나 열었을 뿐인데 그 안에 들어있던 건 공구도 낚시도구도 아니었습니다. 이런 서랍 시스템은 해외에선 꽤 흔한데요. 트럭 아래 공간에 서랍을 짜놓고 공구나 캠핑 장비를 수납하는 용도로 주로 쓰입니다. 그런데 요즘은 이 안에 취미용 장비는 물론 양주나 심지어 총기류까지 넣는 경우도 있습니다. 실제로 미국 일부 지역에선 총기를 이렇게 차량에 싣고 다니는 게 합법입니다. 조건은 단 하나, 잠금 장치가 있어야 하고 탄약과 분리해서 손 닿지 않는 곳에 보관해야 하죠. 하지만 주마다 총기법이 달라서 이 방식 자체가 불법이 되는 곳도 있습니다. 당신이라면 이 서랍 안에 뭘 넣고 다니시겠습니까?